చాలా చాలా కాలం క్రితం పచ్చని కొండలు, లోతైన అడవులు, మెల్లగా ప్రవహించే నదులు ఉన్న ఒక అందమైన లోకముండేది. ఆ అడవిలో అనేక రంగుల పక్షులు నివసించేవి. ఎరుపు, పసుపు, ఆకుపచ్చ అన్నీ ఉండేవి. కాని వాటన్నింటిలోకి ఒక నీలి పక్షి మాత్రం అందరికీ ప్రత్యేకంగా కనిపించేది. దాని పేరు నీలి. దాని రెక్కలు ఆకాశం రంగులో మెరిసేవి. ఉదయపు సూర్యకాంతి పడితే వెండి నీలంగా మెరుస్తూ చూసేవాళ్ల మనసుని కట్టిపడేసేవి. కాని నీలి అందం కంటే దాని మనసే ఇంకా అందమైనది. ఇతర పక్షులు గుంపులుగా ఎగిరి ఆడుతూ పాడుతూ జీవించేవి. నీలి మాత్రం ఎక్కువగా ఒంటరిగానే ఉండేది. అది ఒంటరితనానికి కారణం బాధ కాదు, బాధపడేవాళ్లను గమనించడమే. ఎక్కడైనా చిన్న పక్షి రెక్క విరిగితే లేదా ఏ జంతువు దారి తప్పితే నీలి అక్కడే ఉండి తన మధురమైన పాటతో ధైర్యం చెప్పేది. కాలం గడిచింది. ఒక సంవత్సరం ఆ అడవికి చాలా కష్టమొచ్చింది. వర్షాలు పడలేదు, నదులు ఎండిపోయాయి, చెట్లు ఆకులు రాల్చేశాయి, పక్షుల పాటలు మౌనమయ్యాయి. ఆకలితో భయంతో అన్ని జీవులు కష్టపడసాగాయి. ఒకరోజు పెద్ద పక్షులందరూ కలిసి నిర్ణయం తీసుకున్నారు, ఈ అడవిలో ఇక జీవించడం కష్టమని. అందుకే దూరంగా ఉన్న సురక్షితమైన ప్రాంతాలకు వెళ్ళిపోవాలని అనుకున్నారు. ఒక్కొక్కటిగా పక్షులు అన్నీ ఆకాశంలోకి ఎగిరిపోయాయి. నీలి మాత్రం వెళ్లలేదు. ఈ అడవి తనకు ఆశ్రయమిచ్చిందని, తనను పెంచిందని అది గుర్తుచేసుకుంది. కష్టం వచ్చినప్పుడు వదిలి వెళ్ళిపోవడం తనకు నచ్చలేదు. అందుకే అది ఒంటరిగానే అడవిలో మిగిలిపోయింది. ప్రతిరోజూ ఉదయం నీలి చాలా దూరంగా ఉన్న కొండలవైపు ఎగిరేది. అక్కడ కొద్దిగా నీరుండేది. తన చిన్న ముక్కుతో నీటి చుక్కలను తీసుకొని తిరిగి అడవికి వచ్చేది. ఎండిపోయిన మొక్కలమీద ఆ నీటిని చల్లుతూ వాటికి జీవం పోసే ప్రయత్నం చేసేది. ఇంత చిన్న ప్రయత్నంతో ఏం మారుతుందని గాలి ఎగతాళి చేసేది. సూర్యుడు మౌనంగా చూసేవాడు. కాని నీలి మాత్రం ఆగలేదు. రోజులు గడిచాయి, వారాలు మారాయి, నీలి రెక్కలు అలసిపోయాయి. ఒకరోజు అది ఒక ఎండిపోయిన చెట్టుమీద కూర్చొని ఆకాశాన్ని చూసింది. ఇక ఎగరే శక్తి కూడా మిగల్లేదు. తన కళ్లలోంచి ఒక చిన్న కన్నీటి చుక్క జారింది. ఆ కన్నీటి చుక్క నేలను తాకిన క్షణంలోనే ప్రకృతి మారిపోయింది. ఆకాశం నల్లగా మారింది. మేఘాలు కమ్ముకున్నాయి. భారీ వర్షం పడింది. ఎండిపోయిన నదులు మళ్లీ నిండాయి. చెట్లు పచ్చగా మారాయి. పువ్వులు మళ్లీ వికసించాయి. అడవి మళ్లీ జీవంతో నిండిపోయింది. వర్షం తగ్గిన తర్వాత దూరంగా వెళ్ళిపోయిన పక్షులన్నీ తిరిగి వచ్చాయి. పచ్చగా మారిన అడవిని చూసి ఆశ్చర్యపోయాయి. నీలిని చూసి అవి తల వంచాయి. దాని త్యాగం వల్లే ఈ అడవి మళ్లీ బ్రతికిందని అవి అర్థం చేసుకున్నాయి. నీలి ఏ రాజుగా మారలేదు, ఎవ్వరూ దానికి కిరీటం పెట్టలేదు. కాని ఆ అడవిలోని ప్రతి చెట్టు, ప్రతి పువ్వు, ప్రతి జీవి హృదయంలో నీలి ఒక నిశ్శబ్ద దేవతలా నిలిచిపోయింది. ఇప్పటికీ ఆ అడవిలో గాలి వీచినప్పుడల్లా ఒక మధురమైన పాట వినిపిస్తుంది. అది నీలిపక్షి గుర్తుగా మంచితనం ఎప్పుడూ ఓడిపోదని చెప్పే మౌన సందేశంలా ఉంటుంది.